మా వీడియో అప్డేట్స్ మిస్ అవ్వకూడదు అనుకుంటే సబ్స్క్రైబ్ బటన్తో పాటు ఈ బెల్ ఐకాన్ని క్లిక్ చేయడం మర్చిపోకండి. వాతావరణంలో మార్పుల కారణంగా ఈ మధ్య కాలంలో చాలా మంది ప్రజలు తీవ్రమైన జ్వరంతో ఇబ్బంది పడుతున్నారు. కేవలం జ్వరం మాత్రమే కాకుండా పలు రకాల అనారోగ్య సమస్యలతో బాధపడుతూ ఉన్నారు. దీనికి కారణం జీవనశైలిలో మార్పులనే చెప్పవచ్చు. అయితే జ్వరం వచ్చినప్పుడు కొంతమంది ప్రజలు తమకు ఇష్టమైన ఆహారాన్ని తిన్నా కూడా రుచి అంత తెలియకుండా ఉంటుంది. అయితే కొంతమంది ఈ సమయంలో అరటిపండు తినవచ్చా లేదా అని సందేహపడుతుంటారు. అయితే తాజాగా ఆరోగ్య నిపుణులు జ్వరం వచ్చినప్పుడు అరటిపండు తినవచ్చా లేదా అనే విషయంపై క్లారిటీ ఇచ్చారు. ముఖ్యంగా చెప్పాలంటే జ్వరంతో బాధపడుతున్న వారు ఖచ్చితంగా అరటిపండును తినవచ్చని వైద్య నిపుణులు చెబుతున్నారు. అయితే జ్వరం వచ్చిన వారు ఎలాంటి అపోహ లేకుండా అరటిపండును తినవచ్చని నిపుణులు చెబుతున్నారు. ఎందుకంటే అరటిపండులో విటమిన్ సి, యాంటీ ఆక్సిడెంట్లు, పొటాషియం ఎక్కువగా ఉంటాయి. ఇంకా చెప్పాలంటే అరటిపండు తినడం వల్ల ఇమ్యూనిటీ పవర్ కూడా పెరుగుతుంది. దీనితో జ్వరం నుండి ఉపశమనం కూడా కలుగుతుంది. అలాగే జలుబు సమస్యలతో బాధపడుతున్న వారు అరటిపండు తినవచ్చా లేదా అనే అపోహ చాలా మందిలో ఉంటుంది. వారికి నిపుణులు ఏమి చెబుతున్నారంటే అరటిపండులో అధికంగా శ్లేష్మం ఉత్పత్తి అవుతుంది. కాబట్టి జలుబు ఉన్నప్పుడు అసలు అరటిపండు తినకూడదని నిపుణులు చెబుతున్నారు. ఒకవేళ తింటే మరిన్ని ఆరోగ్య సమస్యలకు గురయ్యే అవకాశం ఉందని నిపుణులు చెబుతున్నారు. కాబట్టి జ్వరం వచ్చినప్పుడు మాత్రమే అరటిపండును తినవచ్చు. అంతేకాని జలుబు చేసినప్పుడు మాత్రం అరటిపండుకు దూరంగా ఉండటమే మంచిదని నిపుణులు సలహా ఇస్తున్నారు.